హాయ్ అండి, వెల్కమ్ బ్యాక్ టు శ్రీ గిరిజా వ్లాగ్స్. నాకైతే దగ్గు వచ్చి 1 మంత్ అవుతుందండి, తగ్గడమే లేదు. కాఫ్ సిరప్ వాడిన, ట్యాబ్లెట్ వేసుకున్న తగ్గడం లేదు. అందుకే నాకైతే మా సిస్టర్ ఈ రెమెడీ చెప్పారు. నేనైతే ఇది ట్రై చేస్తున్నా, మీకు హెల్ప్ అవుతుంది అనేసి వీడియో తీస్తున్నాను. ఇదైతే చాలా రిలాక్స్గా ఉందండి. ఇప్పుడు ముందుగా ఒక గ్లాస్ వాటర్ తీసుకొని తులసాకు గుప్పెడు తీసుకోవాలండి. అలాగే వామాకు కూడా తీసుకోవాలి. ఒక 3 వామాకులు అయితే తీసుకొని ఒక గ్లాస్ వాటర్కి ఇవైతే తీసుకొని కొంచెం జీలకర్ర తీసుకొని బాగా ఉడకనిచ్చానండి, సిమ్లోనే పెట్టి. ఇలాగ ఉడికిన తర్వాత మార్నింగ్ ఒక స్పూను, నైట్ ఒక స్పూన్ తీసుకుంటే ఫ్రీ అవుతుందన్నారు. ఇలా అయితే ట్రై చేస్తున్నా. పాప కూడా తాగుతుంది, పర్లేదండి, చాలా తగ్గింది. ప్లీజ్ సబ్స్క్రైబ్ టు మై